हरे कृष्ण। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम ओम नमो नमो भगवते भगवते वासुदेवाय। वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो ओम भगवते भगवते वासुदेवाय। वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम् नारायणं नमस्कृत्य नरं नमस्कृत्य चैव नरं नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेषु भद्रेषु भद्रेषु भागवत सेवया भागवत सेवया सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती भगवती उत्तमश्लोके भवति नैष्ठिकी। హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు నిత్యం భాగవత సేవ అనేటువంటి కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున స్వాగతం. సో ఈ నిత్యం భాగవత సేవయ అనేటువంటి ఈ కార్యక్రమంలో మనము శ్రీమద్ భాగవతము 4వ స్కందము 6వ అధ్యాయమైనటువంటి బ్రహ్మదేవుడు శివుని ప్రసన్నుని చేయుట అనేటువంటి అధ్యాయంలో ఈరోజు మనము 46 మరియు 47వ శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము అంటే వివరణ ద్వారా ఈ 2 శ్లోకాలను ఈరోజు మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 6వ అధ్యాయము 46వ శ్లోకము. ప్లీజ్ రిపీట్. న వై సతాం త్వచ్చరణార్పితాత్మనాం न वै सतां त्वच्चरणार्पितात्मनां न वै न वै सतां त्वच्चरणार्पितात्मनां न वै भूतेषु सर्वेष्वभिपश्यतां तव भूतेषु भूतेषु सर्वेष्वभिपश्यतां तव भूतेषु सर्वेषु पश्यतां तव भूतेषु सर्वेष्वभिपश्यतां तव भूतेषु सर्वेषु पश्यतां तव तानि चात्मन्यपृथग्दिदृक्षताम्
भूतानि रोधग्नि भूतानि चात्मन्यपृथग्दिदृक्ष्यताम् भूतानि चात्मन्यपृथग्दिदृक्ष्यताम् प्रायेण रोषोभिभवेद्यथा पशुम् प्रायेण रोषोभिभवेद्यथा पशुम् प्रायेण रोषो वेद्यथा सुताम् प्रायेण रोषोभिभवेद्यथा पशुम् हरे कृष्ण न वै सतां त्वच्चरणार्पितात्मनां भूतेषु सर्वेष्वभिपश्यतां तव न वै सतां त्वच्चरणार्पितात्मनां भूतेषु सर्वेष्वभिपश्यतां तव न वै न वै सतां त्वच्चरणार्पितात्मनां भूतेषु सर्वेष्वभिपश्यतां तव न वै भूतेषु भूतानि चात्मन्यपृथग्दिदृक्ष्यतां प्रायेण रोषोभिभवेद्यथा पशुम् भूतानि चात्मन्यपृथग्दिदृक्ष्यतां प्रायेण रोषोभिभवेद्यथा पशुम् హరే కృష్ణ మొత్తం శ్లోకం చూద్దాం న వై సతాం త్వచ్చరణార్పితాత్మనాం భూతేషు సర్వేష్వభిపశ్యతాం తవ భూతాని చాత్మన్యపృథగ్దిదృక్ష్యతాం ప్రాయేణ రోషోభిభవేద్యతా పశుం न वै पशु हरे कृष्ण बृंदा माताजी माधवी माताजी चलो हरे कृष्ण कृष्ण प्रभु जी तंदुरुस्त करना स वै सतां त्वच्चरणार्पितात्मनां भूतेषु सर्वेष्वभिपश्यतां तव भूतानि चात्मन्यपृथक्तिदृक्ष्यतां प्रायेण रोषोऽपि भवेद्यथा पशुम् हरे कृष्ण प्रभु न वै सतां त्वच्चरणार्पितात्मनां भूतेषु सर्वेष्वभिपश्यतां तव भूतानि चात्मन्यपृथक्तिदृक्ष्यतां प्रायेण रोषोऽभिभवेद्यथा
వేద్యథా పశుం. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. హరే కృష్ణ. బాల సరస్వతి మాతాజీ, ప్రకాష్ రావు ప్రభు చదువు. హరే కృష్ణ ప్రభుజీ, ప్రణామములు. నవై సతాం తచ్చననాత్పితాత్మనా భూతేషు సర్వేషు భీభ్యస్యతాం తవ భూతాని చాత్మన్యా పృథిదృష్టతాం ప్రాయేణ దోషాభివేద్యథా పశు. హరే కృష్ణ ప్రభు, ప్రణామాలు. నవై సతాం త్వచ్చరణాత్ పితాత్మానం భూతేషు సర్వేషు విపశ్యతాం తవ భూతాని చాత్మన్య హృదగ్విదుషతాం ప్రాయేణ రోషాభిభవేద్యత పశుం. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. హరే కృష్ణ. సో హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు మరియు భావాన్ని చూద్దాము. నా హరే కృష్ణ. నా చందరు. హరే కృష్ణ. ప్రభు వినిపిస్తుందా? వినిపిస్తుంది ప్రభు. వై కానీ సతాం భక్తులు చరణ అర్పితాత్మనాం పాద పద్మాశ్రితులు నీ పాదపద్మాశ్రితులు భూతేషు జీవులయందు సర్వేషు అన్ని రకముల అభిపశ్యతాం చక్కగా గాంచుచు తవా నీ యొక్క భూతాని జీవులు మరియు ఆత్మని పరమాత్ముని యందు అపృథక్ అభిన్నతను ఆ విధముగా గాంచువారు ప్రాయేణ దాదాపు ఎల్లప్పుడూ రోషః క్రోధము అభిభవేత్ కలుగును యథా వలే పశువులు. హరే కృష్ణ. భావము బై శ్రీల ప్రభుపాదుల వారు. హే ప్రభు, నీ చరణ కమలములకే తమ జీవితమును అర్పించినట్టి భక్తులు
సర్వుల యందు నిన్ను సర్వులందు నిన్ను పరమాత్మ రూపమున గాంచుచు పరమాత్మ రూపమున గాంచుచు జీవుల నడుమ జీవుల నడుమ భేదభావమును భేదభావమును రూపకుందురు. రూపకుందరు. అట్టివారు అట్టివారు ఎల్ల జీవులను జీవులను సమానముగా గౌరవింతురు. సమానముగా గౌరవింతురు. కేవలము కేవలము వేద దృష్టినే కలిగియుండు వేద దృష్టినే కలిగిండు పశువుల వలె పశువుల వలె వారెన్నడును ఎన్నడును క్రోధ వశులు కారు. క్రోధ వశువులు కారు. హరే కృష్ణ. వసంతబాయి మాతాజీ చదువుతారు భాష్యం. హరే కృష్ణ. చదువుతాను ప్రభుజీ. చదవండి మాత. హరే కృష్ణ. భాష్యము పై శీల ప్రభుపాదుల వారికి జై. భాష్యమునకు జై. ఏ దానవేడనైనా దేవదేవుడు క్రోధము వహించినచో లేదా అతనిని వధించినచో బాహ్య దృష్టితో అతి ప్రతికూలంగా గోచరించవచ్చును. కానీ ఆధ్యాత్మిక దృష్టిలో అది ఆ దానవుని వరదానము చేయుటయే కాగలదు. కనుకనే విశుద్ధ భక్తులు భగవానుని క్రోధము మరియు వరదానముల నడుమ భేదమును గాంచరు. తమతోనూ ఇతరులతోనూ భగవానుని వ్యవహారము దృష్ట్యా వారు ఆ రెండింటిని గాంతురు. అనగా ఎట్టి పరిస్థితి యందును భక్తుడు భగవానుని నైజమునందు వ్యవహారమునందు తప్పు పట్టడు. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. ధన్యవాదాలు అందరికి. హరే కృష్ణ ప్రభుజీ. స్క్రీన్ షేర్ నేను చేయను ప్రభుజీ, లేకపోతే మీ వాయిస్ లేట్ గా వస్తున్నట్టుంది ప్రభుజీ. మీరు చేస్తారా ప్రభు? చేయండి. చేస్తాను ప్రభుజీ. నేను తీసేస్తాను. ఒక్క నిమిషం. ఓకే. హరే కృష్ణ. ప్రభు వినిపిస్తుందా? వినిపిస్తుంది ప్రభుజీ. వినిపిస్తుంది. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 6వ అధ్యాయము 47వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. పృథగ్ధియ కర్మ దృశో దురాశయాః కర్మ దృశో దురాశయాః పృథగ్ధియ కర్మ దృశో దురాశయాః పారోదయేనార్పిత హృద్రుజోనిషం పారోదయేనార్పిత హృద్రుజోనిషం అర్పిత హృద్రుజోనిషం పరాందురుక్తైర్వితుదంత్యురుంతుధా
పారాన్ దురుక్తైర్వితుదంత్యురుదుంతుధా పారాన్ దురుక్తైర్వితుదంత్యురుంతుధా తాన్ మావదీధైవ వదాన్ భవద్విదః తాన్ మావదీధైవ వదాన్ భవద్విదః తాన్ మావదీధైవ వదాన్ భవద్విదః హరే కృష్ణ. పృథగ్ధియ కర్మదృశో దురాశయాః పారోదయేనార్పిత హృదుజోనిషం పృథగ్ధియ కర్మదృశో దురాశయాః పారోదయనేర్పిత హృద్రుచోనిషం పారాన్ దురక్తైర్విదుదంత్యురుంతుధా స్తాన్ మావదీధైవ వదాన్ భవద్విదః పారాన్ దురక్తైర్వితుదంత్యురుంతుధా స్తాన్ మావదీధైవ వదాన్ భవద్విదః హరే కృష్ణ. మొత్తం శ్లోకం. పృథగ్ధియ కర్మదృశో దురాశయాః పారోదయేనార్పిత హృద్రుజోనిషం పరాన్ దురక్తైర్వితుదంత్యురుంతుధా స్తాన్ మావదీధైవ వదాన్ భవద్విదః పృథగ్ధియకర్మదృశో దురాశయారోదయేనార్పితహృద్రుజోనిషం హరే కృష్ణ. సరళాదేవి మాతాజీ, చంద్రావతి మాతాజీ చదవండి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. హరే కృష్ణ. పృథగ్ధియ కర్మ దృశో దురాశయా పరోదయేనార్పిత హృద్రుజోనిషం పరాం దురుక్తైర్వితుదంత్యరుంతుదా తాన్ మావధీధైవ వధాన్ భవద్విధః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. పృథగ్ధియ కర్మ దృశో దురాశయాః పరోదయేనార్పిత హృద్రుజోనిషం పరాన్ దురుక్తైర్వితుదంత్యరుంతుదా తాన్ మావధీధైవ వధాన్ భవద్విదః. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. విశాలవతి మాతాజీ, అరుణ మాతాజీ. హరే కృష్ణ ప్రభుజీ.
పృథగ్ధియకర్మదృశో దురాశయాః పరోదయేనార్పిత హృద్రుజోనిశం పరాందురత్తైర్వితుదంచరుం తదా స్థాన్మావధీతైవ వదాం భవద్విదః. హరే కృష్ణ ప్రభుజీ ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ ధన్యవాదాలు. ఉదగ్రీయః కర్మ దృశో దురాశయాః పరోదయేనార్పిత హృద్రుజోనిశం పరాన్ దురుక్త్వైర్విదుదంత్యరుందుతా సాన్మావదీతైవ వదాన్ భవద్విదః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. హరే కృష్ణ. పృథక్ భిన్నముగా, దియాః తలచువారలు, కర్మ కామ్య కర్మలు, దృశః చూచువాడు, దురాశయాః కుమతి పర ఉదయేన ఇతరుల ఉన్నతిని గాంచి అర్పిత వదలి హృత్ హృదయము రుజః కోపము అనిశం ఎల్లప్పుడు ప్రాన్ పరులకు దురుక్తైః పరుషవాక్కులు వితుదంతి దుఃఖమును కలిగించువాడు అరుంతదాః ములుకుల వంటి మాటలచే తాన్ వారిని మా వలదు అవధీత్ వదించ దైవ విధిచే వదాన్ చంపబడియే ఉన్నారు. భవత్ విదః నీ వంటి వారు. శ్రీ కృష్ణ. భావముపై శ్రీల ప్రభుపాదుల వారు. హరే కృష్ణ. ప్లీజ్ రిపీట్. భేద దృష్టి కలిగిన వారు కామ్య కర్మ రతులు సమతులు ఇతరుల సౌభాగ్యమును గాంచి ఓర్వజాలక పరుష వాక్కులతో వారికి దుఃఖమును కలిగించువారు అగు జనులు విధిచే నిహతులైనట్టి వారే. అందుచే నీ వంటి మహితాత్ముడు వారిని మరల సంహరింపవలసిన అవసరము లేదు. హరే కృష్ణ. రామకృష్ణ ప్రభు ఆ భాష్యం చదివేసి. హరే కృష్ణ. భాష్యం బై శ్రీ ప్రభుపాద్ కీ జై. లౌకిక స్వభావము కలిగి ఉండి భౌతిక లాభము కొరకై కామ్యకర్మరతులు అయ్యడి వారు ఇతరుల ఉన్నతిని సౌభాగ్యమును గాంచి ఓర్వజాలరు. కొందరు కృష్ణ భావనలో ఉన్నవారు మినహాయించి
ప్రపంచమంతయు అటువంటి అసూయ పరులతోనే నిండి ఉన్నది. భౌతిక దేహం పట్లనే అనురక్తిని కలిగి ఉండి ఎటువంటి ఆత్మానుభవమును కలిగి ఉండని కారణమున అట్టి అసూయ పరులు సదా దుఃఖపూర్ణులై ఉందురు. వారి హృదయం ఎల్లప్పుడూ క్షోభపూర్ణమై ఉన్నందున విధిచే అనగా దైవముచే వారు చంపబడినట్లు గానే భావించవలెను. కనుకనే ఆత్మానుభూతిని పడసిన వైష్ణవుడగు శివుడు దక్షుని వధించరాదని ఉపదేశమొసగబడినది. వైష్ణవుడు పరదుఃఖ దుఃఖి అని వర్ణింపబడినాడు. ఎట్టి పరిస్థితి అందును తాను క్లేశమునకు గురి కాకున్నను ఇతరుల దుఃఖమును గాంచి అతడు దుఃఖితుడగుటయే దానికి కారణము. కనుక వైష్ణవుడు దేహముతో గాని మనసుతో గాని ఎవరిని వధింప యత్నింపక కరుణతో వారి యందలి కృష్ణ భక్తిని జాగృతము చేయుటకు యత్నింపవలెను. అసూయగ్రస్తులకు ప్రపంచ జనులను మాయాబంధము నుండి విడిపించుటకే హరినామ సంకీర్తనోద్యమము కృష్ణ చైతన్య సంఘము ఆరంభింపబడినది. కొన్ని మార్లు కష్టములకు గురి చేయబడినప్పటికీ భక్తులు ఈ సంకీర్తనోద్యమమును ఓర్పుతో ముందుకు నడిపించుచున్నారు. ఈ విషయమునే శ్రీ చైతన్య మహాప్రభువు ఈ రీతి ఉపదేశించిరి. తృణాదపి శునీచేన తరోరపి సహిష్ణునా అమానినా మానదేన కీర్తనీయ సదా హరిః. తృణము కన్నను హీనుడనెడి నమ్రభావన యందే మనుజుడు హరినామమును కీర్తించగలడు. అతడు వృక్షము కన్నను అధికముగా ఓర్పును కలిగి ఉండవలెను. మిథ్యా గౌరవ భావనను వీడి ఉండవలెను. ఇతరులకు గౌరవమొసగ సిద్ధపడి ఉండవలెను. అటువంటి మనస్థితి యందే మనుజుడు హరినామమును నిరంతరము కీర్తించగలడు. శిక్షాష్టకము 3. హరిదాస ఠాకూరు, నిత్యానంద ప్రభువు, యేసుక్రీస్తు వంటి వారి ఉపమానములను వైష్ణవుడు అనుసరించవలెను. అది వరకే చచ్చి ఉన్న వారిని తిరిగి చంపవలసిన అవసరం లేదు. కానీ ఇచ్చట గుర్తుంచుకోవలసిన విషయమేమనగా వైష్ణవుడు తన అవమానమును సహింపవచ్చునేమో గాని విష్ణు వైష్ణవ నిందను సహింపరాదు. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభు. జగద్గురు శ్రీల ప్రభుపాదకి జై. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఈ శ్లోకమునకు ఇవ్వబడినటువంటిది. సో ఈ విధంగా ఈ 2 శ్లోకాల యొక్క భాష్యాలు శ్రీల ప్రభుపాదుల వారి ద్వారా మనం చూస్తున్నాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీరాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే జయపతాక స్వామినితి నామినే. నమాచార్య పాదాయిని తాయి కృపా ప్రదాయిని గౌరకథాదామదాయ నగర గ్రామ తారిణి. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషై నమః. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియై. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే.
హరే కృష్ణ. మనము ఈ శ్రీమద్ భాగవతము 4వ స్కందము అయినటువంటి గౌణ సృష్టి, అందులో 6వ అధ్యాయమైనటువంటి బ్రహ్మదేవుడు శివుని ప్రసన్నుని చేయుట అన్నది మనం చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలో బ్రహ్మదేవుడు ఆ శివుని ఉద్దేశించి ఆయనను ప్రసన్నుని చేయడం కోసం ఆయనని మంగళకరమైనటువంటి మాటలతో వర్ణిస్తూ ఉన్నటువంటి విషయాలను మనము చూస్తూ ఉన్నటువంటిది. సో ఆ బ్రహ్మదేవుడు సదాశివుడిని, ఎందుకంటే శివుని ద్వారా ముందుగా వందనాలు తీసుకున్న తర్వాత తదుపరి ఆయన ఆ శివుని గురించి, మరి ఆయన ఎక్కడి నుండి మూలంగా ఉన్నాడో అనేటువంటి విషయాలను తెలియచేస్తూ ఆ దేవదేవుడిని కీర్తిస్తూ, అంటే ఆయనలో ఉన్న ఆ దేవదేవుడిని కీర్తిస్తూ చెప్తూ ఉన్నటువంటి విషయాలను మనము చూస్తూ ఉన్నటువంటిది. సో అందుకే ఆయన అంటూ ఉన్నాడు, ఎందుకంటే ఇక్కడ అన్నిటికీ నియామకుడవు నీవే, నీ ద్వారానే ఇవన్నీ కూడా జరుగుతూ ఉన్నాయి అంటూ తెలియచేస్తూ, హే ప్రభు, దక్షిణి యొక్క మాధ్యమంగా చేసుకుని నీవు యజ్ఞ విధిని నెలకొల్పినావు. దాని ద్వారా మనిషి ఈ ధర్మార్థ కామాలను పొందగలుగుతూ ఉన్నాడు. మరి నీవు నిర్ణయించినటువంటి ఆ పద్ధతులను అనుసరించడం ద్వారానే వివిధ ఆశ్రమ పద్ధతులలోనూ లేదా వివిధ వర్ణాలలో ఉన్నటువంటి వారు వారి యొక్క ఉన్నతిని పొందగలుగుతారు, లేకపోతే వారు పతితులు అవుతారు అంటూ చెప్తూ, ఓ పరమమంగళ స్వరూప, శుభకర్మలను అనుష్ఠించు వారికి స్వర్గలోకము, వైకుంఠము, నిరాకార బ్రహ్మం వంటి ఆయా గతులు నీ ద్వారానే నిర్ణయించబడుతూ ఉన్నాయి. అదేవిధంగా దుష్కృతులు ఘోరమైనటువంటి నరకాలకు కూడా నీవే పంపిస్తూ ఉన్నావు, అంటే నీ ద్వారానే కలగజేస్తూ ఉన్నాయి. సో ఆ విధంగా వారి యొక్క గతులు ప్రతికూలంగా గోచరిస్తూ ఉన్నటువంటి నీ యొక్క ఈ నిర్ణయాలను తెలుసుకోవడం కష్టతరంగా ఉన్నది అంటూ చెప్తూ ఉన్నటువంటి క్రమాన్ని చూసాం మనం. సో ఇంకా ఈ క్రమంలో ఆయన బ్రహ్మదేవుడు ఇంకా కొనసాగిస్తూ అంటూ ఉన్నాడు, హే ప్రభు, నీ చరణ కమలములకే తమ జీవితమును అర్పించినటువంటి భక్తులు సర్వులయందు నిన్ను పరమాత్మ రూపమున గాంచుచు జీవుల నడుమ భేదభావమును చూపకుందురు. అట్టివారు ఎల్ల జీవులను సమానంగా గౌరవింతురు. కేవలము భేద దృష్టినే కలిగి ఉండి ఆ కలిగి ఉన్నటువంటి పశువుల వలె ఉన్నవారు ఎన్నడూను, అంటే ఇక్కడ చెప్తున్నారు ఆ భేద దృష్టి కలిగి ఉండేది పశువులు మాత్రమే. అలా భేద దృష్టినే కలిగి ఉండు పశువుల వలె వారు ఎన్నడూ కూడా క్రోధవశులు కారు. అంటే నీ యొక్క భక్తులు ఎప్పుడూ కూడా పశు ప్రవర్తనను కలిగి ఉండరు అని చెప్తూ ఉన్నటువంటిది. అదే కదా పశువులకు మానవులకు ఉండేటువంటి ఆ బుద్ధి కుశలత అనేటువంటిది. సో ఎవరైతే ఆ భగవంతుని యొక్క మరి ఆ పాత పద్మాలను ఆశ్రయించి ఉన్నటువంటి వారు సర్వలయడ సమత్వ భావనతో ఉండేటువంటి వారు, మరి అన్ని జీవులను సమభావంతో చూసేటువంటి వాడు ఎవడైనా మరి అసమాన భావంతో ఎలా ఉంటాడు? భేద దృష్టిని కలిగి ఉండడు. సో అందుకే ఇక్కడ భేద దృష్టి కలిగి ఉండడము అనేది పశు ప్రవర్తనగా చెప్తూ ఉన్నారు. అంటే ఇక్కడ కేవలము భేద దృష్టిని కలిగి ఉండు పశువుల వలె నీ యొక్క భక్తులు ఎన్నడూ క్రోధవశులు కారు. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు వివరిస్తూ ఉన్నటువంటి వివరణలో మరి ఆ భగవంతుని యొక్క దృష్టి, ఆ భగవంతుడు చేసేటువంటి కార్యాలు మరి ఆ దానవుల ఎడ క్రోధము వహించినట్లుగా బాహ్యంగా కనిపిస్తూ ఉన్నప్పటికీ, భౌతిక జగత్తులో కనిపిస్తూ ఉన్నటువంటికి ఆధ్యాత్మిక దృష్టిలో ఆ దానవుడికి వరదానము చేయటమే కాగలదు అంటూ చెప్తున్నారు. ఎందుకంటే మనం చూస్తాము, ఆ రావణ్ణి సంహరించినప్పటికైనా
రావణ కుంభకర్ణులను సంహరించినప్పటికైనా, మరి హిరణ్యకశిపుడు హిరణ్యాక్షులను సంహరించడం అదంతా కూడా వాళ్ళకి వరదానంగానే కాగలదు. తిరిగి భగవద్ధామాన్ని చేరుకోవడానికి వారికి ఆ, అవకాశంగా ఉన్నటువంటి. సో కనుకనే మరి ఇక్కడ విశుద్ధ భక్తులు భగవానుని క్రోధమును మరియు వరదానము నడుమ ఎటువంటి భేదమును గాంచరు అని చెప్తూ ఉన్నటువంటి. అటువంటి ఆ విశుద్ధ భక్తులు మరి తమతోనూ ఇతరులతోనూ భగవానుని యొక్క వ్యవహారం దృష్ట్యా వారు రెండింటినీ గాంతురు. అంటే ఆ ఎట్టి పరిస్థితులలోనూ భక్తుడు ఆ భగవంతుడు చేసేటువంటి కార్యాలు, ఎందుకంటే మన కర్మ సిద్ధను అనుసరించి మాత్రమే అవి జరుగుతూ ఉన్నాయి కనుక ఆ భగవానుని వ్యవహారంలో ఆ నైజమునందు ఎటువంటి తప్పు పట్టడు భక్తుడు. అందుకే భక్తుడు తాను అనుభవిస్తూ ఉన్నటువంటి వాటికి తన పూర్వకర్మ ఫలాలుగానే భావిస్తాడు తప్ప భగవంతుడు నాకు అన్యాయం చేస్తూ ఉన్నాడు అనే భావనతో ఎప్పుడూ కూడా ఉండడు. అందుకే ఇంకా భక్తుడు, విశుద్ధ భక్తుడు ఇంకా భగవంతుడి కృప ద్వారా ఈ మాత్రమైనా నేను ఉండగలుగుతున్నాను అనే భావనలోనే ఉంటారు. దానికి ఎంతోమంది మనం విశుద్ధ భక్తులను చూస్తూ ఉన్నటువంటి విషయాన్ని చూస్తాం. అదేవిధంగా ఇంకా కొనసాగిస్తూ ఆయన చెప్తూ ఉన్నటువంటిది, మరి నీ పాద పద్మాలను ఆశ్రయించినటువంటి భక్తుడు ఎన్నడూ భేదభావనను కలిగి ఉండడు, అంటే పశు ప్రవర్తనను కలిగి ఉండడు అని చెప్తూ ఇంకా ఆయన చెప్తూ ఉన్నటువంటిది ఇక్కడ భేద దృష్టి కలిగిన వారు అంటే నీ యొక్క విశుద్ధమైనటువంటి భక్తిలో నెలకొననటువంటి వారు, అంతే కదా. భక్తియుత సేవలో నెలకొనని వాడే భేద దృష్టిని కలిగి ఉండేటువంటి వాడు. అలా భేద దృష్టిని కలిగి ఉన్నటువంటి వాడు అలాగే ఈ భౌతిక జగత్తులో ఆధిపత్యం చలాయించాలి అనేటువంటి ఉద్దేశంతో కామ్యకర్మ రతులైనటువంటి వారు, అంటే తాను చేసేటువంటి కర్మల యొక్క ఫలాలను తానే భోగించాలి అనేటువంటి భావనలలో ఉండేటువంటి వాడు, వివిధ కర్మల ద్వారా ఉన్నత స్థితులను పొందాలి లేదా ఏదో పొందాలి అనే భావనలో ఉన్నటువంటి వారు, కుమతులు అంటే మందమతులుగా ఉండేటువంటి, అంటే వాస్తవమైనటువంటి విషయాన్ని మర్చిపోయినటువంటి వారు, వీరు ఇతరుల యొక్క సౌభాగ్యమును గాంచి ఓర్వజాలక పరుషవాక్కులతో వారికి దుఃఖమును కలిగించువారు అగు జనులు విధిచే నిహాతులైనట్టి వారే అని ఇక్కడ చెప్తూ ఉన్నటువంటిది. ఎవడైతే భేద దృష్టిని కలిగి ఉంటాడో, కామ్యకర్మ రతుడై ఉంటాడో, మందమతులుగా ఉంటాడో, ఇతరుల యొక్క సౌభాగ్యాన్ని గాంచి ఓర్వజాలక పరుషమైనటువంటి పదాలతో వారికి దుఃఖాన్ని కలిగిస్తూ ఉంటుంటాడో, అటువంటి వాడు నీ చేత అంటే ఆ భగవంతుని యొక్క విధి చేత నిహాతులైనటువంటి వారే కదా. మరి అందువలన నీ వంటి మహితాత్ముడు వారిని మరలా సంహరించవలసిన అవసరము లేదు. అంటే మనము ఆ భగవంతునితో సంబంధాన్ని తెంచుకున్నప్పుడే మనము విధి చేత వధించబడినటువంటి వాళ్ళం అవుతూ ఉన్నాం. ఎప్పుడైతే భగవంతుని పాద పద్మాలను ఆశ్రయించకుండా భగవంతుని యొక్క భక్తి ఇత సేవలో, భగవంతుని యొక్క సేవలో నిమగ్నం అవ్వకుండా, ఆ భగవంతుడు అందరి యందు ఆ పరమాత్మ రూపంలో ఆయన ఉన్నాడు అని దర్శించకుండా, ఈ బాహ్యమైనటువంటి తొడుగుల మధ్య భేదాన్ని చూపకుండా, ఎందుకంటే భక్తుడు అనేటువంటి వాడు భేదభావాన్ని ప్రదర్శించడు. ఇదంతా కూడా కర్మ సిద్ధాంతాల ప్రకారంగా పుట్టేటువంటి ఒక బాహ్యమైనటువంటి తొడుగుగానే చూస్తూ ఉంటారు. కానీ ఆ తొడుగులో ఉన్నటువంటి ఆత్మ పరమాత్మలను దర్శించినటువంటి వాడు ఈ జీవుల ఎడ, ఈ దేహ తొడుగుల ఎడ ఉండేటువంటి భేదభావాన్ని చూపడు అని చెప్తూ ఉన్నటువంటిది. సో అటువంటి భక్తులు మరి ఎల్లప్పుడూ నీయందే లగ్నమై ఉండేటువంటి వారు. ఇక ఆ విధంగా భక్తియుతమైనటువంటి సేవలో నెలకొండకుండా భేద దృష్టిని కలిగి కామ్యకర్మ రతులై ఉండేటువంటి వారు
ఇతరులకు ఉండేటువంటి సౌభాగ్యాన్ని, ఇతరుల యొక్క సంపదలను, వారికి కలిగినటువంటి ఆనందాన్ని చూసి ఓర్వలేక పరుషవాక్కులతో వారికి దుఃఖాన్ని కలిగిస్తూ ఉండేటువంటి వారు ఎవరైనా విధి చేత, నీ యొక్క ధర్మం చేత మరి నిహాతులైనటువంటి వారే కదా. మరి అటువంటి వాళ్ళు నీ యొక్క నీ వంటి మహితాత్ములు మరలా సంహరించవలసిన అవసరం లేదు. ఒక రకంగా ఇక్కడ చెప్పబడుతుంది ఏంటంటే, ఆ దక్షుడు మరి భేద దృష్టి కలిగినటువంటి వాడు, అలాగే తానేదో ఉన్నతిని పొందాలి, తానే గొప్పగా ఉండాలి అనేటువంటి మందమతిగా ఉన్నటువంటి వాడు, అలాగే శివుని యొక్క గొప్పతనాన్ని, శివుని యొక్క ఐశ్వర్యాన్ని చూసి ఓర్వలేక పరుషవాక్కులతో ఆయనని ఇబ్బంది కలిగించినటువంటి వాడు. అటువంటి వాడు నిజానికి సంహరించబడినటువంటి వాళ్ళుగానే చెప్పబడుతుంటారు ఆ భగవంతుని చేత. అలాంటప్పుడు నీ వంటి మహితాత్ముడు మరలా అతన్ని సంహరించవలసినటువంటి అవసరం లేదు. తనకు తానుగానే దిగజారిపోయినటువంటి వాడు అతడు అని ఇక్కడ చెప్పబడుతూ ఉన్నది. సో శ్రీల ప్రభుపాదుల వారు మనకి ఇస్తూ ఉన్నటువంటి వివరణలో కూడా అదే చెప్తూ ఉన్నారు. లౌకికమైనటువంటి విషయాలలో నిమగ్నమైనటువంటి వాడు, కామ్యకర్మల రతులై ఉన్నటువంటి వాడు, అంటే తాను చేస్తూ ఉన్నటువంటి కర్మ ఫలాలను తానే భోగించవలసినటువంటి భావనలో ఉన్నటువంటి వారు, ఇతరుల యొక్క ఉన్నతిని, సౌభాగ్యమును ఓర్వజాలనటువంటి వారుగా చెప్తున్నారు. మరి కొందరు శుద్ధ భక్తులు కృష్ణ భక్తి భావనలో, కృష్ణ చైతన్యంలో ఉన్నటువంటి వారు తప్ప ఇప్పుడు ఈ ప్రపంచమంతా అటువంటి జనులతోనే నిలిచి ఉన్నది అని చెప్తూ ఉన్నారు. ఈ దేహమే తానుగాను, మరి ఈ దేహ భావనలో ఉండడం వల్ల ఆత్మ అనుభూతిని వారు పొందజాలక మరి దుఃఖపూర్ణులై ఉంటూ ఉన్నారు. దుఃఖాలకు కారణం ఏం చెప్తున్నాం? మనతో ఉండేటువంటి సంబంధాలను తెగించుకున్నప్పుడు మనం చూస్తూ ఉంటాం. మన స్నేహభావాల్లో కానివ్వండి, కుటుంబ వ్యవహారాలలో మనకు వచ్చేటువంటి సంబంధాలను మనం తెంచేసుకున్నట్లయితే మనకి కొంత దుఃఖంలాగా అనిపిస్తూ ఉంటుంది. అలాగే భగవంతునితో మనకున్న సంబంధాన్ని, ఆ భగవంతుని యొక్క దాసాన దాసులం అనేటువంటి భావనలో మనము మరిచినప్పుడు ఈ భౌతిక జగత్తులో అసూయాపరులుగా ఉండి మనము దుఃఖపూర్ణులమై ఉంటూ ఉన్నామని చెప్తున్నారు. మరి అటువంటి వారి యొక్క హృదయము క్షోభపూర్ణమై విధి చేత వారు చంపబడినట్లుగానే భావించబడుతూ ఉన్నారు. ఎందుకంటే నిరంతరము దుఃఖాలతోనే నిండి ఉన్నటువంటి వాడు ఒక రకంగా ఆ దైవం చేత, విధి అంటే దైవ భావన చేత, దైవ ధర్మము చేత వాళ్ళు చంపబడినటువంటి వారు. సో కానీ ఆత్మానుభూతిని పొందినటువంటి వైష్ణవుడు అయినటువంటి శివుడు మరి ఇక్కడ దక్షుణ్ణి వధించరాదు అనేటువంటిది భావనతో చెప్తున్నారు. అందుకే ఇక్కడ చెప్తున్నారు, నీ వంటి మహితాత్ముడు వారిని మరలా సంహరించవలసిన అవసరం లేదు. ఎందుకంటే భగవంతుని కలిగి ఉన్నవాడు ఈ దక్షుడు. అలా భేద దృష్టిని క్షోభపూర్ణమై ఉన్నటువంటి కారణంగా ఆ విధి చేత అతడు చంపబడినటువంటి వాడిగానే భావించవలెను. కనుక మరి ఆత్మానుభూతి పొందినటువంటి వైష్ణవుడు అయినటువంటి నీ వంటి వాడు ఆ దక్షుణ్ణి వధించవలసిన అవసరమే లేదు. ఎందుకంటే ఇక్కడ చెప్తున్నారు, వైష్ణవుడు పరదుఃఖ దుఃఖి అని చెప్పబడుతూ ఉన్నటువంటి, అంటే ఇతరుల యొక్క దుఃఖాలను చూసి బాధపడేటువంటి వాడు వైష్ణవుడు. కనుకనే వైష్ణవుడు దేహంతో గాని మనసుతో గాని ఎవరిని మరి కలవర పెట్టడానికి ప్రయత్నింపక కరుణతో వారి ఎడ కృష్ణ భక్తి భావనను జాగృతం చేయడానికి ప్రయత్నం చేయాలి. భగవద్గీతలో కూడా చెప్తూ ఉంటారు, ఈ మందమతులను వారు చేస్తూ ఉన్నటువంటి కర్మలను ఎత్తి చూపుతూ వారిని మరింత కలవరానికి గురి చేయవద్దు అని చెప్తారు. వారికి
సరైనటువంటి మార్గనిర్దేశకం చేయాలి అని చెప్తూ ఉంటారు. సో అందుకే ఇక్కడ చెప్తూ ఉన్నారు, వైష్ణవుడు దేహంతో కానీ మనసుతో కానీ ఎవరిని హింసించడానికి యత్నింపక కరుణతో వారి యందల ఉన్నటువంటి ఏ కొంచెమైన కృష్ణ భక్తిని, వారిలో ఉండేటువంటి వారి యొక్క స్వధర్మాన్ని జాగృతం చేయడానికి ప్రయత్నం చేయాలి అని చెప్పబడుతూ ఉన్నటువంటి విషయాన్ని ఇక్కడ గుర్తు చేస్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. మరి అందుకే ఇక్కడ ఆ కృష్ణ భక్తిని, కృష్ణ చైతన్యాన్ని అంతరాగతంగా సుప్తావస్థలో ప్రతి జీవుడిలో ఉన్నటువంటి ఆ కృష్ణ చైతన్యాన్ని జాగృతం చేయడానికి, మరి ఈ భవబంధనాలలో చిక్కుకొని అసూయాగ్రస్తులైనటువంటి ప్రపంచ జనులను మాయాబంధనాల నుండి విడిపించడానికే మరి ఈ హరినామ సంకీర్తన ఉద్యమము అంటే కృష్ణ చైతన్య సంఘము ఆరంభింపబడినది అంటూ ఇస్కాన్ యొక్క ప్రాముఖ్యతను కూడా ఇక్కడ చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. ఎందుకంటే ఈ దుఃఖాలయం, అశాశ్వతమైనటువంటి కష్టాల కడల్లో ఉన్నటువంటి మనము వాటి నుండి బయటపడడానికి మనకొక నావ లాంటిది, లేదా అందరినీ ఈ కష్టాల నుండి బయటపడడానికి ఒక గొడుగు లాంటిది మనకి ఈ ఇస్కాన్ సంస్థ అని చెప్తూ ఉంటుంటారు. కనుకనే మరి అలాంటి అసూయాగ్రస్తులైనటువంటి ప్రపంచ జనులను మాయాబంధనాల నుండి, ఈ జనన మరణ చక్రాల నుండి, అంటే ఈ అజ్ఞాన అంధకారాల నుండి బయటపడి ఆ భగవంతుని గురించి, తత్వాన్ని గురించి, ఆ పరతత్వాన్ని తెలుసుకోవడానికే ఈ హరినామ సంకీర్తన ఉద్యమము, కృష్ణ చైతన్య సంఘము ఆరంభించబడినది అని చెప్తూ ఉన్నారు. మరి ఈ క్రమంలో మరి హరినామ సంకీర్తన, కృష్ణ చైతన్య సంఘం ద్వారా కృష్ణ చైతన్యాన్ని, ఎందుకంటే అసూయాప్రసులుగా ఉన్నటువంటి మరి ఈ యుగంలో ఇతరులను మోసం చేసేటువంటి ప్రవృత్తితోనే ఉన్నటువంటి ఈ జనులలో మనం ఆ విధంగా మార్పు తీసుకురావడానికి కొన్నిసార్లు కష్టాలకు కష్టాలు కలుగుతూ ఉండేటువంటి, అయినప్పటికీ చూస్తూనే ఉంటాం. ఇస్కాన్ సంస్థను ఆయన ప్రారంభించి చేస్తూ ఉన్నప్పుడు కొన్ని చోట్ల ఎన్నో సంఘటనలు ఎదురైనప్పటికీ కూడా వారు ఎంతో ఓర్పుతో మరి ఈ కృష్ణ చైతన్య సంఘాన్ని, ఈ హరినామ సంకీర్తన ఉద్యమాన్ని వారు ముందుకు నడిపినటువంటి విషయాలు చూస్తూ ఉంటుంటాం. మంచి చేయడానికి ఎన్నో ఆటంకాలు ఎదురవుతూనే ఉంటూ ఉంటాయి. మరి మనం ఇప్పుడు కూడా ఇంకా చూస్తూనే ఉన్నాం. ఇస్కాన్ సంస్థల్లో నడిపించడానికి కానీ, మంచిగా ఉండేటువంటి విషయాల్లో ఇబ్బందులు ఎన్నో ఎదురవుతూ ఉంటుంటాయి. మరి అలా ఇబ్బందులను నుండి దారి తప్పకుండా ఓర్పుతో ముందుకు నడవాలి అనేటువంటి విషయాన్ని మనం గుర్తు చేసుకోవడానికే మరి శ్రీ చైతన్య మహాప్రభువులు వారు మనకి ఇచ్చినటువంటి 8 శ్లోకాల్లో శిక్షాష్టకంగా ప్రతిరోజు గుర్తు చేసుకుంటూ ఉంటాం. చేతో దర్పణ మార్జనం భవ అంటూ మొదలుపెట్టేసి ఉండేటువంటి, అందులో ముఖ్యంగా మనకి 3వ శ్లోకాన్ని ఇక్కడ గుర్తు చేస్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. తృణాదపి సునిచేన తరోరపి సహిష్ణునా. తృణాదపి అంటే ఆ తృణము అంటే గడ్డిపూస అని చెప్తారు. తృణం కూడా లేదంటే చాలా చాలా తక్కువైనటువంటిది. అందుకే గడ్డిపూస, తేలిక భావంతో మాట్లాడాలంటే వాటి గడ్డిపూస కన్నా హీనంగా చూస్తున్నారు అని అంటాం కదా. సో కాబట్టి ఇక్కడ ఒక భక్తుడు అనేటువంటి వాడు తనను తాను గడ్డిపూస కన్నా, తృణము కన్నా హీనుడైనటువంటి నమ్ర భావన ఎందే ఉండి ఆ హరినామాన్ని కీర్తించాలి అని చెప్తూ ఉంటారు. అలా ఉన్నప్పుడే హరినామతా సహిష్ణునా అమానినా మానదేన కీర్తనీయ సదా హరిహి అంటూ చెప్పబడుతుంది.
తృణము కంటే తనను హీనుడుగాను, అంటే ఆ గడ్డి పూస కంటే తనను తేలిక భావంతో భావించుకోగలిగిన వాడు. ఉం? అలాగే వృక్షము కన్నను అధిక ఓర్పు కలిగి ఉండాలి అని చెప్తున్నారు. ఎందుకంటే ఆ తరోరివ సహిష్ణున అమానిన మాదేన కీర్తనీయ సదాహరి. అతడు ఆ గడ్డి పూస కంటే తనను హీనంగాను, అలాగే వృక్షము కన్నా అధిక ఓర్పుని కలిగి ఉండాలి అని చెప్తూ ఉంటుంటారు. ఎందుకంటే వృక్షానికి మనం ఎన్నో ఆ పండ్ల కోసం రాళ్ళేసి కొడుతూ ఉంటారు, అయినా ఓర్పుగా ఉంటుంది. అది ఎప్పుడు తిరగబడి నువ్వు నాకెందుకు రాళ్ళేస్తున్నావు అని మాట్లాడకుండా ఓర్పుగా ఉండేటువంటిది. అయినా పండ్లనిస్తుంది, కొట్టిన రాళ్లతో చేస్తున్నా, అలాగే కావలసినటువంటి నీడను ఇస్తూ ఉంటుంది, ఆరోగ్యకరమైన జీవన విధానానికి అవసరమైన ఆక్సిజన్ కూడా అందిస్తూ ఉంటుంది. సో అలాగే వైష్ణవుడు అనేటువంటి వాడు గడ్డిపూస కన్నా తేలిక భావంతోనూ, వృక్షం కన్నా అధిక ఓర్పును కలిగి ఉండి, ఈ మిథ్యా గౌరవ భావన ఈ భౌతిక జగత్తులో తనను గౌరవించాలి, తానే గొప్ప, తాను వల్లనే అవుతుంది అనేటువంటి ఆ భావనలను వదిలివేసి, అమానిన మానదేన కీర్తనీయ సదాహరి. సో తనను అవమానపరుస్తున్న ఇతరులకు గౌరవము వసగుతూ, మరి అలాంటి స్థితి ఎందే, అంటే తనను గడ్డిపూస కన్నా హీనమైనటువంటి భావన, తేలిక భావనతో తనను చూస్తూ, వృక్షం కన్నా ఎక్కువ ఓర్పును కలిగి ఉండి, ఇతరులు తనను గౌరవించాలి అనేటువంటి భావన వదిలివేసి ఇతరులను గౌరవిస్తూ ఉన్నటువంటి స్థితి ఎందే మనుజుడు హరినామమును నిరంతరము కీర్తించగలడు అంటూ చైతన్య మహాప్రభుల వారు మనకి అందించినటువంటి శిక్షాష్టకం 3వ శ్లోకం. తృణాదపి సునిచేన తరోరపి సహిష్ణున అమానిన మానదేన కీర్తనీయ సదాహరిహి అంటూ చెప్పబడినటువంటి. సో అందుకు ఇక్కడ మనకి ఆయన శ్రీల ప్రభుపాదుల వారు మనకి కొన్ని ఉదాహరణలు చెప్తూ ఉన్నారు. ఆ క్రమంలో హరిదాస ఠాకూర్ల వారు, నిత్యానంద ప్రభు, యేసుక్రీస్తు వంటి వారు యొక్క ఉపమానాలను ఇక్కడ మనకి చెప్తున్నారు. ఎందుకంటే వారికి ఎన్నో అవమానాలు, ఆటంకాలు ఎదురైనప్పటికీ కూడా మరి హరినామ సంకీర్తనము నుండి ఆ కృష్ణ చైతన్యం, ఆ హరినామ సంకీర్తన ఉద్యమం నుండి వాళ్ళు ఎప్పుడు కూడా బయట మార్గం తప్పనటువంటి వారు. అలాగే పాశ్చాత్య దేశాల్లో యేసుక్రీస్తు కూడా చూస్తూ ఉంటుంటాం. ఆయన చూపినటువంటి శాంతి మార్గానికి ఆయనకి ఎన్నో శిక్షలు, సిలువలేయడము, పొడుగు చేసినటువంటి విషయాలు కూడా. అయినా ఆయన పరతత్వాన్ని గురించి బోధించడం వదిలివేయలేదు అని చెప్తూ ఉంటుంటారు. సో అలా మరి అటువంటి వారి హరిదాస ఠాకూరు, నిత్యానంద ప్రభువు వంటి వైష్ణవులను భక్తుడు అనుసరించవలెను అని చెప్తూ ఉన్నారు. అదే విధంగా ఎవడైతే భేద దృష్టిని కలిగి గూర్చి ఓర్వైనటువంటి ఆ దుఃఖి ఎలాగూ అంతకు ముందే మరి ఆ భగవంతుని విధి చేత హరింపబడి ఉన్నటువంటి వాడే కనుక అటువంటి వాడిని మరలా తిరిగి చంపవలసిన అవసరం లేదు అని మరి ఇక్కడ ఆ బ్రహ్మ అంటే తనలో ఉన్నటువంటి భేద దృష్టి, నీ యొక్క కీర్తిని, నీ యొక్క ఔన్నత్యాన్ని చూసి ఓర్వలేకుండా పరుష వాక్కులతో నిన్ను దూషించినటువంటి దక్షుడు ఒక రకంగా ఆ భగవంతుని చేత మరి హరింపబడినటువంటి వాడే. అలాంటప్పుడు అతన్ని నీవు మరలా
సంహరించవలసిన అవసరం లేదు అని ఇక్కడ చెప్పబడుతున్నట్లుగా చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. కానీ మరొక ముఖ్యమైనటువంటి విషయాన్ని ఇక్కడ ఆయన గుర్తు చేస్తూ ఉన్నారు మనకి. ఏంటంటే వైష్ణవుడు తన అవమానమును సహించవచ్చునేమో గాని ఆ విష్ణు భగవానుని గాని వైష్ణవ నిందను గాని సహింపరాదు. మరి ఇంతగా మనకి శిక్షాష్టకాన్ని ఇంత ఇచ్చినటువంటి తృణాదపి సునిచేన తరోరపి సహిష్ణునా అమానిన మాన్నదేన కీర్తనీయ సదాహరి అంటూ చెప్పినట్టు చైతన్య మహాప్రభువుల వారే మరి ఆనంద ప్రభువుని పైన దాడి జరిపినటువంటి వారిని సంహరించడానికి విష్ణు చక్రాన్ని తీసుకునే వెళ్ళినటువంటి వాడు. సో కనుకనే ఇక్కడ తనను అవమానపరిచిన సహింపవచ్చునేమో కానీ ఆ భగవంతుని కానీ భగవద్భక్తులను కానీ వారి ముందు అవమానిస్తూ ఉన్నప్పుడు సహింపరాదు అని చెప్పబడింది. సో ఇక్కడ మనం ఈ చూస్తూ ఉన్నటువంటి క్రమంలో సతీదేవి చేసినటువంటిది కూడా అదే. ఆ శివుడు పరమవైష్ణుడైనటువంటి శివుని ఎడ జరిపిన అపరాధాన్ని ఆమె ఎత్తి చూపింది తన తండ్రి అయినటువంటి దక్షుడిని. సో చూపినప్పటికీ తాను తన తండ్రి అయినటువంటి కారణంగా గౌరవించవలసినటువంటి కారణంగా తనను సంహరించడానికి బదులుగా తన నుండి పొందినటువంటి తన దేహాన్ని ఆమె త్యజించినటువంటిది. సో అందుకే ఇక్కడ చెప్తున్నారు వైష్ణవుడు తన అవమానమును సహించవచ్చునేమో కానీ విష్ణువు కానీ లేదా వైష్ణవుని యొక్క అవమానాన్ని సహించరాదు అంటూ చెప్పబడుతూ ఉన్నటువంటి విషయాన్ని ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి గుర్తు చేస్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భావము మనకి ఇవ్వబడినటువంటిది. హరే కృష్ణ. అందరికీ ధన్యవాదాలు.